신나서 హాయ్ హలో ఫ్రెండ్స్, ఇవాళ మనం చేయబోతున్నాం బ్యాచిలర్ చికెన్ కర్రీ అనమాట. సో దానికి కావాల్సిన ఇంగ్రీడియంట్స్ ముందు వీడియోలు అన్నీ చూశారు. ఫర్దర్గా ఏం చేస్తుందో నాకైతే ఇప్పుడు నోరు ఊడిపోతుంది. చూద్దాం. మసాలా క్లోజ్ చేసుకోమా, క్లోజ్ అయ్యిరా. టీషర్ట్ ది పాత నూనెని సపరేట్ చేస్తున్నా. వాటితో నిన్న బజ్జీలు చేసుకున్నా. ఎప్పటి నుంచో కోయడమేనా? ఎప్పటి నుంచో అలవాటు ఉందా? ప్రాక్టీస్ చేస్తాను. ఎప్పటికి రా? అదే రా, చెప్పురా. పోతే చేసుకోవాలి కదా. యుఎస్ కాదు, ఏంట్రా మోటార్ పాప. బ్రో మళ్ళీ వెంటనే నువ్వు ఎక్కినావు బ్రో. నువ్వు దేనికి? పవన్ నిన్న పిండి పిసికినావు, ఇవాళ ఏమో ఉల్లిగడ్డలు కోస్తున్నావు. ఏం కథ? ఏం లేదు. నువ్వు దేనికి? బయట అంటే యూఎస్ ఎక్కి నువ్వు. నాకే ఇది చూడవే కొంచెం. నీకేనా? నాకే. సరే సరే. మధ్యలో కోసం వదిలేం కదా, అది రికార్డ్ అవుతుంది. అది కూడా ఏం లేదు, ఊరికే ఆ తొడని తీరా. తీయాలా? తొడని తీసే. అది ఉండేటప్పుడు ఓపెన్ అవుతురా. వినయ్, నీ బాధ ఏంది? ఇగో ఆ? చూడు, ఆ. నేను వాడు కోసి చూపిస్తా. ఏది బ్రో? ఆయిల్ హీటా? అరే చూడరా, అందంగా పడట్లేవు. సో నూనె కాగబెట్టి ఏం మా మ్యాగ్నెటా? సో మ్యాగ్నెట్ చేసుకున్న చికెన్ని ఏదో మ్యాగ్నెట్ రా. వాట్ నెట్ ఏంట్రా? మ్యారినేట్ రా. మ్యారేటా? మ్యారినేట్ చేసిన చికెన్ ని ఆయిల్ లో ఫ్రై చేసుకున్నాం. సరే, మాకు మాగి పెట్టినామంటే చాలు. మాకు అంత ఇంగ్లీష్ మాకు రాదు. మాగి పెట్టినాం, నూనె పోతున్నాం. ఈ ప్రీషియస్ జాబ్ అనేది నిపుణుల పర్యవేక్షణలో ఉన్నది. సో జాగ్రత్త. నువ్వు పిండి మా పిండి మొత్తం ఉడకదు కదా. ముక్కేసి తిని డౌన్లోడ్ నూనె మీద వేసేది పడాలి. నిన్నే వేసి రాదు, నేను నింపేదాన్ని. అవి కనీసం 10 నిమిషాలు పడుతుంది. తిప్ప కాదు, దీనికంటే స్పూన్ కంటే వేసే ఆ ఖాళీలో అట్లేక అతుక్కుపోయి వస్తాయి ఒక్కొక్క సింగిల్ సింగిల్. ఓవరాల్గా చికెన్ అయితే ఫ్రై చేసుకున్నాం. చికెన్ ఫ్రై
రెడీ అయిపోయినాయి. మళ్ళీ నూనెలో వేస్తావా? మళ్ళీ నూనెలో వేయడం. అరే దీనికి అల్లం కూడా వేస్తాం. అభినయ్ ఎడిపోతున్నారా? ఇది చూపెట్టు మా, నిజంగా చూపెట్టు మా, చెప్తా. సో చికెన్ని మంచిగా ఫ్రై చేసుకొని మనం ఏమో మ్యాగ్నెటా ఏంటిది చెప్పురా. సరే మ్యారినేట్ అంట. సో సరే మాగబెట్టుకున్న తర్వాత మసాలాని ఫ్రై చేసాము. ఫ్రై చేసిన తర్వాత ఇక పీసెస్ పక్క పెట్టేసాం. సో ఫ్రై చేసిన పీస్ పక్క పెట్టిన ఇప్పుడు ఏం చేసిన అంటే ఇందులో ఆయిల్, ఉల్లిగడ్డలు, పచ్చిమిర్చి, అల్లం వేసి మంచిగా గోల్డిష్ కలర్ వచ్చేదాకా, ఆనియన్ గోల్డిష్ కలర్ వచ్చేదాకా ఫ్రై చేస్తాం అనమాట. ఇది చేశాక మళ్ళీ ఒకసారి మొత్తం చికెన్ వేసి మళ్ళీ అందులో కొంచెం పెప్పర్ మసాలా వేసేసేద్దాం. అది చికెన్ వేసినాక ఆయిల్ కూడా అలా పడేసి చేతి వేసానా? వేసాయి. ఇక్కడ ఇందులోనే వస్తాను. వాటర్ ఎందుకు వాటర్? నూనె. చెప్పురా సౌండ్ రాదు నాకు వాసన మసాలా ముక్కలోకి కొడుతుంది కాబట్టి నేను మాట్లాడలేకపోతున్నా. చెప్పరా. సో ఇప్పుడు డైరెక్ట్ చికెన్ వేసేస్తున్నాం. ఫ్రైడ్ చికెన్ కొంచెం క్రిస్పీ ఉండడానికి మసాలా ఏ పడితే వేసాం. చూద్దాం టేస్ట్ ఎట్లుంటుందో. మరి నిజమే కమ్మా, కరెక్ట్ మనం చేసినట్టు వాళ్ళు చేస్తే కష్టమేగా. నూనె వేసేస్తావు ఇప్పుడే? వేసి కలిపేసి. అది ఎక్కువ కదా? లేకుంటే
ఓకేనా దింపేనా ఇంకదేమో చూద్దాం అదే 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 ఇది ముక్కలు చూపెట్టారు అందరి ఇక్కడే అరే మీరు కూడా తింటుండ్రు రాకూడదు అది కొంచెం వాటర్ పోస్తే మరి నీళ్ళు ఏం చెప్పాలి మా వచ్చేసా క్యాండిడ్ దోస్తులు వేడి చికెన్ రెడీ రైస్ తెచ్చుకున్నాం మీరు దంచుకుందాం పట్టు అబ్బాలు అమ్మడికి లేలో లేలో మొత్తానికి రైస్ లో సర్వ్ చేసి అరే అంగడ మా టేస్ట్ ఎవరు చూసిరో కొంచెం చెప్పురు మా కైసే రే రోహిత్ రోహిత్ సెకండ్ టైం అనమాట కెమెరాలో రేర్ పీస్ హైబ్రిడ్ పోరాడు వండిన వాళ్ళు నేది అడగా వండనని అడుగుతా వీడి నీకేం కావాలరా కానీ ఒకడు ఉంటాడు బ్యాచ్ మొత్తంలో వేస్తున్నా కానీ ఏరుకుంటే మరీ తీసుకునేటోడు అరే రైస్ మీద వేసుకోమా అక్కడ వేసుకుంటే ఆ కర్రీ అంతా వేస్ట్ కావట్లేదా ఎట్లుంది మా దోస్తులు ఎట్లున్నాయి దోస్తులు కైసే రోషన్ తింటానా చెప్తాను ఏమి భార్గవ్ ఏమో ఐఎన్ఎస్ భార్గవ్ భార్గవ్ సో మొత్తానికి అయితే చికెన్ ఎస్ సో లాస్ట్కి చికెన్ అయిపోయింది నాకైతే బాగా నచ్చింది నేను చేసిన చికెన్ నాకే బాగా నచ్చింది బబ్బులు ఎట్టు ఏమైపోయింది ఇంకా లాస్ట్కి వచ్చేసి చికెన్ సో అదే అన్నమాట చికెన్ నార్మల్గా అసలు చికెన్ ఎట్లుంది ఏంటి అనేది చూపి చేసినాం ఫస్ట్ టైం ఇలా ట్రై చేయడం సో బాగా కుదిరింది చికెన్ సో ఇలాంటి కొత్త వీడియోలు ఇలాంటి వీడియోస్ కోసం ఏం చేయాలి మా లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ మా ఒకసారి అందరూ ఒకసారి వినయ్ సారీ కట్ చేస్తాను బాయ్ Subscribe guys.